Hi friends, so again I'm coming back. So welcome to my channel. Okay friends, today మన ఎక్స్ప్లోర్ ఏంటంటే అమరావతి వెళ్తున్నాం. సో అమరావతిలో ఇది నేను చిన్నప్పుడు ఎప్పుడో వెళ్ళాను, కానీ మళ్ళీ కొంచెం ఏజ్ వచ్చిన తర్వాత ఎప్పుడు వెళ్ళలేదు. జస్ట్ ఈరోజు వెళ్ళాలనుకుంటున్నా, వెళ్తున్నా, ఎక్స్ప్లోర్ చేస్తా అసలు ఏంటి పరిస్థితి, అలా ఉంటుందని మీకు కూడా చూపించడానికి మ్యాక్సిమం ట్రై చేస్తాను. ఓకేనా ఫ్రెండ్స్, మీకు కూడా చూపించడానికి ట్రై చేస్తా. వెళ్తున్నా, ఇప్పుడే ఇంటి దగ్గర నుంచి స్టార్ట్ అయ్యాను. మా ఇంటి దగ్గర నుంచి నాకు అప్రాక్సిమేట్లీ 32 కిలోమీటర్స్ చూపిస్తుంది అమరావతి. సో బయలుదేరా ఇప్పుడే, బట్ ఎండ అయితే బాగా హెవీగా ఉంది ఫ్రెండ్స్, బాగా హెవీగా ఉంది. ఎర్లీ మార్నింగే బయలుదేరదాం అనుకున్నా కానీ కుదరలేదు. తెలుసుగా యాడ్ లెగిస్తాం ఇంత నిద్ర చలిలో. పోయేటప్పుడైతే బాగానే ఉంది వెచ్చగా, బట్ మంట పుడుతుంది ఫేస్, మామూలు లేదు ఎండ. అందులో ఈరోజు కొంచెం సండే కదా, రోడ్స్ కూడా ఫుల్ బిజీగా ఉన్నాయి. అంతా ఇవి ఉంటాయి కదా, ఈరోజు మొత్తం మీట్ తింటారు కదా బాగా, ఫిష్లు, చేపలు, చికెన్లు, ఇవన్నీ రోడ్లన్నీ ఫుల్ బిజీ. ఎర్లీ మార్నింగ్ అయ్యేసరికి బయలుదేరే ప్రస్తుతానికైతే రోడ్లు అయితే బాగానే ఉన్నాయి. మరి ఎంతసేపులో వెళ్తాననేది చూడాలి. మీరందరితో ఒక విషయం చెప్పాలి ఫ్రెండ్స్, ఏంటంటే నా వీడియో చూస్తున్నారు కానీ ఎవరు సబ్స్క్రైబ్ చేయట్లేదు, షేర్ చేయట్లేదు, లైక్ చేయట్లేదు. ఇప్పుడు నేను ఆల్రెడీ మీతో షేర్ చేసుకున్నా, ఇది నా బిగినింగ్ స్టేజ్, ఐఎమ్ నాట్ దట్ మచ్ ఆఫ్ ఎక్స్పీరియన్స్ క్యాండిడేట్ ఇన్ యూట్యూబ్ అని. ఓకే, ఎంత ఎక్స్పీరియన్స్ లేదు, జస్ట్ బిగినింగ్ డేస్ అనమాట. ఇది అంటే బేబీ స్టెప్ ఇన్ యూట్యూబ్, చిన్న అడుగులు వేస్తున్నా యూట్యూబ్లో గ్రో అవ్వడానికి. మీరు కొంచెం చూసి సబ్స్క్రైబ్ చేసి లైక్ చేసి షేర్ చేస్తే, అది మీకు వీడియో నచ్చి కంటెంట్ ఉంది, పర్లేదు, ఈ అబ్బాయి దగ్గర విషయం ఉంది, మనకేదో ట్రై చేస్తున్నాడు చెప్పడానికి అని అనుకుంటేనే. ఫోర్స్ ఏం లేదు, ఫోర్స్గా ఎవరు చేయమని చెప్పరు, కానీ మీకు నచ్చి అంతా ఓకే అనుకుంటేనే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మీకు ఏమైనా సజెషన్స్ ఉంటే కామెంట్ బాక్స్లో కామెంట్ చేయండి. నేను యాజ్ సూన్ యాజ్ పాసిబుల్ నేను మీకు రిప్లై ఇవ్వడానికి ట్రై చేస్తా. ఇప్పుడే బయలుదేరా ఫ్రెండ్స్, గోరంట్ల చర్చి కూడా దాటాను. సో ఐ థింక్ ఈ మంత్ 1, 2, 3, 4 ఎగ్జాక్ట్ డేట్ తెలియదు, కానీ గుడారాల పండుగలు ఉన్నాయని విన్నాను. సో మ్యాక్సిమం నేను కూడా మంచి వీడియోస్, కంటెంట్ ఉన్న వీడియోస్ చేయడానికే ట్రై చేస్తున్నా. ఓకేనా, సో మీరైతే కొంచెం సపోర్ట్ చేయండి, తప్పుగా అనుకోకండి, సపోర్ట్ చేయండి. ఓకే, హాయ్ ఫ్రెండ్స్. సో ఫైనల్గా నేను ఇప్పుడే అమరావతి రీచ్ అయిపోయాను. ఓకేనా, ఇక్కడ జరిగాయన్నీ మీకు నేను చూపిస్తాను. ఇక్కడ అంతా బాగానే ఉంది ప్రస్తుతానికైతే. నా వెనక కనిపిస్తున్నాడు కదా స్టాచ్యూ, నా ఎదురు పార్క్ ఉంది, అవన్నీ చూపిస్తాను మీకు, చూస్తూ ఉండండి. సో ఇక మనకు కనిపించేది మొత్తం నది ఫ్రెండ్స్, ఆ చివరి ఉంది నది. ఇది వచ్చేసరికి ఏదో మొత్తానికి ఏదో మ్యూజియం లాంటిది అనమాట, దాన్ని ఏమంటారు, పార్క్ టైప్ ఉంది, బట్ ఎంట్రీ లేదు. చూడ్డానికి చాలా బాగుంది, ఫుల్ గ్రీనరీ, చాలా బాగా మెయింటైన్ చేస్తున్నారు, కానీ బట్ ఏంటంటే ఇది లేదు, ఎంట్రీ లేదు, ఇక్కడ గేట్ లేదు. మరి ముందుకెళ్తే కానీ మరి ఉందా లేదా అనేది మనకు తెలుస్తుంది. ఆ కనిపించేది మొత్తం నది ఫ్రెండ్స్, మీకు ఆ కనిపించేదంతా నది. ఇది వచ్చేసరికి మ్యూజియం కనిపిస్తుంది కదా, ఇది చాలా బాగుంది, హైలైట్ ఉంది. లోపలికి వెళ్దామంటే డోర్ క్లోజ్ చేస్తుంది, అక్కడ డోర్ కనబడుతుంది చూసారా, ఆ డోర్ దగ్గర బోర్డు పెట్టున్నారు, ఏమని, లోపలికి ప్రవేశం లేదో సంథింగ్, నో ఎంట్రీ బోర్డు ఉంది ఇక్కడ. అదిగోండి, లోపలికి ప్రవేశం లేదంట. చూడండి, మరి ఎందుకు ప్రవేశం లేదో, మరి ఏం రిస్ట్రిక్షన్స్ ఉన్నాయని పెట్టారో తెలీదు, మొత్తానికైతే ప్రవేశం లేదు. అది ఇంకటే అలా వెళ్ళిపోదాం. అలా వెళ్ళిపోతే బాగుంది, మొత్తం లోపల చూడడానికి అంత బాగుంది, కానీ బట్ ఎంట్రీ లేదు. ఇటు సైడ్ చూసుకుంటే మనకి హరిత రిసార్ట్స్ అన్ని చోట్ల ఉన్నాయి బ్రదర్. అదేందో నాకు అర్థం కావట్లేదు. బాపట్లలో ఉన్నాయి, అమరావతిలో ఉన్నాయి, మరి అవి గవర్నమెంటయా లేకపోతే ప్రైవేట్ అనేది నాకు అంత ఎగ్జాక్ట్గా తెలియదు, కానీ ప్రతి చోట హరిత రిసార్ట్స్ ఉన్నాయి టూరిస్ట్ ప్లేస్లలో. నేను నడుచుకుంటూ వెళ్తున్నా కదా, ఇప్పుడు నా పక్కనే ఉన్నదే హరిత రిసార్ట్స్, మీకు రిటర్న్లో చూపిస్తాను నేను వచ్చేటప్పుడు. ఇప్పుడు నేను అయితే నది దగ్గరికి వెళ్తున్నా, ఫస్ట్ నదిని చూపిద్దామని మీకు. నది ఎలా ఉంది ఏందని, ఆ కనిపించేదంతా నది. మరి నాకు తెలిసి అయితే నది అనుకుంటున్నా, మరి నది ఏదో లేకపోతే కాలువ లేకపోతే అక్కడ వాటర్ స్టే ఉంటుంది అనేది తెలియదు. ఎందుకంటే నేను నది అంటున్నాను, ఎందుకంటే
అక్కడ శాండ్ ఉంది, ఇసుకుంది కాబట్టి నేను అదే అనుకుంటున్నా. అంటే నేనేమంటానంటే ఫ్రెండ్స్, నాకు వీటి గురించి తెలుసుకొని మీ అందరికీ క్లారిటీగా చెప్తే దానివల్ల మీకు వచ్చేది ఏం లేదు. ఇంకోటి ఏంటంటే ఇవన్నీ తెలియని వాళ్ళు కాదు, అందరికీ తెలుసు. బట్ ఇన్ఫర్మేషన్ ఏంటంటే నేను జస్ట్ విజిట్ చేసి చూపించాలనుకుంటున్నాను అంతే. అది నా నచ్చినట్టుగా. ఇక్కడ కనిపిస్తుంది చూడండి, ఇక్కడ ప్రసాద్ అని చెప్పేసి ఇది గవర్నమెంట్ బోర్డు అనమాట. అంటే స్నానం చేస్తారు కదా టెంపుల్కి వచ్చినప్పుడు, అదే పుష్కరాలు అప్పుడు అదే సంథింగ్ ఉంటుంది కదా, అప్పుడు స్నానం ఘటనక స్థలం అని చెప్పేసి బోర్డు. అది ఇట్లా చివరి దాకా ఉంది, చాలా దూరం ఉంది, లెంత్ ఇది చూడండి, చాలా దూరం ఉంది. ఇదంతా మొత్తం నది టైప్ ఉంది. బట్ క్లీనింగ్నెస్ ఏం లేదులే కానీ, మనకి ఎందుకు ఉంటే ఉందిలే కానీ మెయింటెనెన్స్ చేస్తలేదు జనాలు. బట్ క్లైమేట్ అయితే హైలైట్ ఉంది, ప్రశాంతంగా ఉంది, ఏ ఇబ్బంది లేదు. ఆ చివరి దాకా వెళ్ళిపోదాం, ఒకసారి చూపిస్తా. మీరైతే ఫస్ట్ చూడండి, ఇక్కడ నుంచి స్టాచ్యూ కూడా కనిపిస్తుంది, అదిగోండి కనిపిస్తుంది కదా మీకు స్టాచ్యూ ఇక్కడ నుంచి. సో మనం ఇప్పుడు ఇలా నడుచుకుంటూ వెళ్ళిపోదాం. మీకు అసలు ఏమవుతుంది, ఎలా ఉంటుంది అనేది చూపిస్తాను మీకు. చివరి దాకా వెళ్దాం ఫస్ట్ అయితే, ఓకేనా? దీంట్లోకి వెళ్దామంటే దీంట్లోకి ఎంట్రీ బోర్డు లేదు, ఇవన్నీ గేట్లు పెట్టాడు, బోర్డు లేదు. మరి ఎందుకు ఎంట్రీ లేదో అర్థం కాలేదు. ఆ గోపురం దగ్గరికి వెళ్దాం ఫ్రెండ్స్. ఆ గోపురం దగ్గర ఏముందో చూద్దాం. ఆ గోపురంలో ఎవరో దేవుడు బొమ్మో ఎవరో సంథింగ్ ఏదో ఉంది, కనిపిస్తుంది కదా, దాని దగ్గరికి వెళ్ళినప్పుడు చూపిస్తాం మీకు. సో ఈ కనిపించేదంతా నది. ఇప్పుడు మనం ఎక్కడి నుంచో వచ్చేసాం, ఆ పైనుంచి కింద దిగినాం. ఇప్పుడు ఆ పక్కన కనిపించేది స్టాచ్యూ, దానికి ముందు ఉన్నది హరిత రిసార్ట్స్, అంటే రూమ్స్ బుక్ చేసుకోవచ్చు అనమాట. ఇది లోపలికి ఎంట్రీ లేదన్నాను చూసారా, ఆ గోపురం ఇది. మనం ఇప్పుడు ఇటు సైడ్ వెళ్దాం. ఇటు సైడ్ వెళ్తే చివరి దాకా వెళ్ళిపోదాం. అసలు ఏముంటుందో చూద్దాం, నది చూసుకుంటా, అప్పుడు మనకు క్లారిటీ వస్తుంది. బట్ అమరావతి అయితే బాగానే ఉంది, పర్లేదు, బాగానే మెయింటైన్ చేస్తున్నారు. కానీ మరి జనాలు రాకనో లేకపోతే టూరిస్ట్ అంత డెవలప్మెంట్ లేకనో తెలియదు. కానీ అది ఇప్పుడు చూడండి, స్టాచ్యూ హైలైట్ అబ్బా, ఇక్కడ బాగుంది. బుద్ధుడి బొమ్మ చాలా బాగుంది, చాలా పెద్దది, చాలా హైలైట్గా ఉంది అసలు. ఇది చాలా బాగుంటుంది ఫ్రెండ్స్. ఇది అమరావతి ఒకసారి రావచ్చు, మనం ఫ్యామిలీతో రావచ్చు, ఫ్రెండ్స్ అయినా రావచ్చు, బట్ విజిట్ చేయొచ్చు, బాగుంటుంది. ఇప్పుడు కాదు కానీ మంచి రెయిన్ సీజన్లో అయితే, వర్షాలు పడే కాలం అయితే భలే ఉంటుంది అసలు. రీల్స్ వేసుకోవడానికి కానీ చాలా బాగుంటుంది ఈ ప్లేసు. మనం దూరంగా కనిపిస్తుంది చూడండి, కానీ పడవలే నాకు కనపల, ఉన్న పడవలు కూడా పాడైపోయి ఉన్నాయి షిప్లో, చిన్నవి. జనాలు అయితే పెద్దగా అస్సలు లేరు. చూడండి స్టాచ్యూ చూడండి కనిపిస్తుంది. ఇప్పుడు స్టాచ్యూ హైలైట్ అబ్బా, అసలు మామూలు లేదు స్టాచ్యూ. దగ్గరికి వెళ్తాం, ఇంకా దగ్గరికి వెళ్ళినప్పుడు ఎక్స్ప్లోర్ చేస్తా. ఇంకా దగ్గరికి వెళ్ళలేదు కదా, దగ్గరికి వెళ్ళాలి. దగ్గరికి వెళ్ళిన తర్వాత ముందుకు వెళ్దాం. అసలు ముందేముంది, అక్కడ విగ్రహం కనిపిస్తుంది గోపురం కింద, అక్కడికి వెళ్దాం. అక్కడికి వెళ్ళి చూద్దాం అసలు అది దేవుడు బొమ్మ, ఏ దేవుడు, అక్కడ ఏమన్నా రాశారా అనేది మీకు చెప్తాను. ముందుకు వెళ్దాం, నడుచుకుంటూ వెళ్దాం. కనిపిస్తుంది కానీ ఎండ, సన్ పవర్ మామూలుగా లేదు, మంట పుడుతుంది, ఫేస్ మంట లేస్తుంది అసలు ఫుల్. ఇంకా సమ్మర్ కూడా రాలే, అప్పుడే బాగా ఎండ వస్తుంది. ఇది కనిపించేదంతా బాగుంది కానీ లోపలికి ఎంట్రీ లేదు ఫ్రెండ్స్. అదే ఇంత చూపించాను కదా బోర్డు, ఆ బోర్డు అది, బట్ ఎంట్రీ లేదా. చూడండి ఇప్పుడు గోపురం కింద ఉన్న దేవుడు అనుకుంటా, దేవుడో దేవత సంథింగ్, దేవత మరి ఎవరు అనేది అక్కడ బోర్డు అయితే ఏం లేదు. మనకు కూడా దాని మీద పెద్దగా అంత తెలియదు. తెలియనప్పుడు ఎందుకు చెప్పటం, తెలియని సబ్జెక్ట్ చెప్పి వేస్ట్ కదా. ఇక్కడైతే ఏం లేదు, నేను చూపించాను అంతే. చివరి దాకా వెళ్ళిపోవచ్చు కానీ చివరి దాకా వెళ్ళినా ఏం లేదు, మొత్తం ఎండ. ఎవరో వస్తున్నారు జనాలు, వాళ్ళ చివరి దాకా వెళ్ళి వస్తున్నాను. ఆ చివరి ఎండుతో ఆ ఎండు ఇక అక్కడితో వెండి. ఇక అక్కడ ఏదో ఆంజనేయ స్వామి బొమ్మ ఉంది, అది టెంపుల్ అనమాట. అక్కడితో ఎండు. ఆ కనిపించేది మొత్తం ఇదనమాట. అదే మనం నడుచుకుంటూ వచ్చాం కదా అటు సైడ్ నుంచి, అది మళ్ళీ రిటర్న్ వెళ్ళిపోతున్నాను నేను. రిటర్న్ వెళ్ళిపోయి మీకు చూపిస్తా అసలు ఏంటి ఎలా ఉంటుందని. అంటే దీనికి చాలా ప్రసిద్ధి ఇప్పుడుది కాదు ఇది ఫ్రెండ్స్, ఇది ఇప్పుడుది కాదు, ఇది చాలా వెరీ లాంగ్ బ్యాక్ అనమాట. ఇది బుద్ధుడి కాలం అప్పుడు అక్కడ తపస్సు చేశారని చెప్పి సంథింగ్ ఏదో స్టోరీ ఉంది, బట్ ఎగ్జాక్ట్గా మనకు తెలియదు. ఇక్కడ ఏంటంటే ఎక్కడ ట్రావెల్ గైడ్ గురించి కానీ ఎక్స్ప్లెనేషన్ కూడా ఇక్కడ ఏం లేదు, పెద్దగా ఏం లేదు. ఇక్కడ బోర్డు కూడా ఏం లేవు. రిటర్న్ వెళ్తున్నా, చూపిస్తాం మీకు అసలు ఎలా ఉంటుంది ఏంటి అనేది.
మళ్ళీ మనం అటు సైడ్ వెళ్ళిపోదాం. సో ఇదంతా నది, నదిలో పడవలు కానీ అలాంటివి ఏం లేవు ప్రస్తుతానికి. జస్ట్ నది అంటే నది అంతే. నిజంగా ఎందుకు లేవు మరి అనేది మనకి క్లారిటీ తెలియదు. ఇప్పుడు చివరికి వెళ్ళిపోదాం. చివరికి వెళ్ళిపోతే మళ్ళీ అటు నుంచి అటు పైకి వెళ్ళిపోతే మనకి మనం ఎక్కడి నుంచి వచ్చామన్నది మరి ఫస్ట్కి వచ్చేస్తాం. ఫస్ట్కి వచ్చిన తర్వాత లోపలికి వెళ్ళిపోదాం. చూద్దాం, ముందైతే వెళ్ళాలి కదా, వెళ్దా ఉందాం అలా. అది ఇది వీకెండ్ ట్రిప్ ప్లాన్ చేయొచ్చు ఫ్రెండ్స్, పెద్ద ఖర్చే ఉండదు. జస్ట్ ఒక 100 రూపాయలు పెట్రోల్ కొట్టించుకుంటే చాలు. అది విజయవాడ నుంచి అయినా గుంటూరు, విజయవాడ నుంచి అటు నుంచి రావచ్చు. అటు నుంచి ఒక 38 కిలోమీటర్స్ ఏమో వస్తుంది, ఇటు నుంచి 32 ఉంది గుంటూరు నుంచి. వీకెండ్ ట్రిప్ అయితే సరదాగా వెళ్ళి రావచ్చు, బాగుంటుంది. అంటే ఈ బయట అంతా ఏం లేలే కానీ మీకైతే చాలా బాగుంటుంది. చూడండి ఇప్పుడు పైకి వెళ్తున్నాను నేను. అదే ఇలా ఇందాక మనం వచ్చాం కదా, ఇది వచ్చిన దారి అనమాట. ఇదే లోపల ఎంట్రీ లేదని చెప్పాను, అది ఇది మరి ఎందుకు ఎంట్రీ లేదో తెలియదు. ఆ కనిపించేది హరిత రిసార్ట్స్. మీకు ఇందాక చెప్పాను కదా ఫ్రెండ్స్, ఆ లోపలికి అక్కడ దగ్గరికి వెళ్తా చూడండి ఒకసారి. ఆ లోపల హరిత రిసార్ట్స్. జనాలు అయితే ఎవరు లేరు, ఆ మెయింటెనెన్స్ చేసే వాళ్ళు మాత్రమే ఉన్నారు. ఇక్కడ బోర్డు ఉంది చూడండి సైడ్కి, ఏమనంటే హరిత రిసార్ట్స్ రూమ్స్ అండ్ పార్టీ హాల్స్ అవైలబుల్ అనమాట. సో ధ్యాన మందిర్. గెస్ట్లు అయితే ఎవరు లేరు, 2-3 కార్లు ఉన్నాయి, కూడా ఓన్ కార్స్ అనమాట. వాళ్ళందరూ మెయింటైన్ చేసేవాళ్ళు, లోపల స్టాఫ్ అనుకుంటా నాకు తెలిసి. గెస్ట్లు అయితే ఎవరు లేరు, అంత ఖాళీ ఎంటీ. బయటికి వెళ్ళిపోదాం. సో బయటికి వెళ్ళిపోయి అటు లోపలికి వెళ్ళిపోదాం. లోపలికి వెళ్ళిపోయి ఫైనల్ స్టేజ్కి వెళ్ళినప్పుడు మొత్తం క్లారిటీగా మీకు అర్థమవుతుంది అసలు ఏంటి పరిస్థితి ఏంటి అనేది. ఈ అమ్మ ఇది ఎంట్రీ లేదు ఫ్రెండ్స్, లేకపోతే లోపలికి వెళ్ళిపోవండి. లోపలికి వెళ్తే మీకు చాలా గ్రీనరీ ఉంది, చాలా చూడడానికి చాలా అందంగా ఉంది. సో అట్లా వెళ్ళిపోదాం మనం, నడుచుకుంటూ వెళ్తున్నాం కదా ఇప్పుడు. సో ఇది హరిత రిసార్ట్స్ చూసాం కదా. బాపట్ల కూడా ఉంది హరిత రిసార్ట్స్, చాలా ఫేమస్ అది. అదైతే బీచ్కి ఆపోజిట్లోనే ఉంటుంది. ఈసారి నేను బాపట్ల కూడా ట్రిప్ ఉంది మంది, వెళ్ళినప్పుడు మీకు క్లారిటీగా హరిత రిసార్ట్స్లో రూమ్ తీసుకొని దాన్ని ఎక్స్ప్లోర్ చేద్దాం. అప్పుడు మీకు క్లారిటీగా చెప్తాను. సో ఆ కారు కనిపిస్తుంది కదా ఫ్రెండ్స్, ఆ కారు పక్కనే నాది ఉంది బండి. సో ఇది స్టాచ్యూ కనపడుతుంది కదా. సో మనం ఇంకా లోపలికి వెళ్ళలేదు, బయట నుంచి చూపిస్తున్నాం మీకు మరొకసారి. మనం ఇప్పుడు ముందుకు వెళ్ళిపోదాం. ముందుకు వెళ్ళిపోయిన తర్వాత అలా నడుచుకుంటా లోపలికి వెళ్ళిన తర్వాత ఇంకా మీకు కొంచెం ఎక్స్ప్లోర్ చేస్తాను అనమాట. ఇది ఇప్పుడు మన వెనక వచ్చింది, ఇది మొత్తం కనపడేది మొత్తం మనం కిందకి వెళ్ళి పైకి వచ్చాం కదా అది. ఇదేమో గ్రీనరీ ఎంత బాగుంది. సో మరి ఇటు వెళ్ళిపోదాం. ఇప్పుడు పైకి వెళ్ళిపోతే నడుచుకుంటా లోపలికి వెళ్ళిపోవచ్చు. సో నడుచుకుంటూ వెళ్తున్నా. లోపలికి వెళ్ళిపోయిన తర్వాత మరి ఫస్ట్ టైం లోపల ఏముంటుందో అని నాకు అంత ఎక్సైట్మెంట్ మీద ఉన్నా మరి, బట్ లోపల ఏముంటుందో తెలియదు. లోపలికి అయితే వెళ్తున్నా ప్రస్తుతానికి. జనాలు కూడా పెద్దగా ఎవరు లేరు, ఒక 10 మంది ఉంటారేమో అంతే నాకు తెలిసి. సో ఫైనల్గా లోపలికి వచ్చేసాను ఫ్రెండ్స్. చూడండి ఇప్పుడు మీకు స్టాచ్యూ చూపిస్తాను, కనపడేది మొత్తం స్టాచ్యూ. ఓకేనా ఫ్రెండ్స్? ఓకే, ఆ కనపడేది స్టాచ్యూ అనమాట. సో మీకు మొత్తం నేను ఎక్స్ప్లోర్ చేస్తాను. ఫస్ట్ ఇటు నుంచి వెళ్ళిపోదాం మనం లోపలికి ఇటు నుంచి వెళ్దాం. సో లోపలికి వెళ్ళేటప్పుడు సైడ్ అవి ఇవి మీకు మొత్తం చూపిస్తాను అనమాట. ఇటు సైడ్ నుంచి వెళ్దాం. ఇటు సైడ్ నుంచి అంటే ఒక కార్నర్ టు కార్నర్ అనమాట, అంటే ఒక క్లాక్ వైజ్ వెళ్దాం. క్లాక్ వైజ్ వెళ్తేనే మనకు ఒక ఐడెంటిఫై కానీ మనకు అంతా అర్థమవుతుంది. ఈ టికెట్ ఏంటంటే ఫ్రెండ్స్ 20 రూపాయలు అనమాట. 20 రూపీస్ ఎంట్రీ టికెట్. ఇది వితౌట్ టికెట్ దే కాంట్ ఎంట్రీ. సో టికెట్ ప్రైస్ 20 రూపీస్. సో వీళ్ళందరూ అప్పట్లో సంథింగ్ ఇది ఉంటారు కదా, బుద్ధుళ్ళు ధ్యాన మందిరాలు చేసే వాళ్ళందరూ అనమాట. ఫొటోస్ ఇవి మనకు అంత ఎగ్జాక్ట్గా తెలియదు, అక్కడ కూడా ఏం రాయలేదు. సో మినరల్ వాటర్ అన్నీ వాటర్ ప్రొవైడ్ కూడా చేస్తున్నా కానీ పని చేయట్లేదు, అసలు మెయింటెనెన్స్ లేదు లోపల కూడా. టికెట్ అయితే 20 రూపాయలు తీసుకున్నారు కానీ. సో మనం ఇలా వెళ్ళిపోదాం, ఇలా కార్నర్ మొత్తం చూసుకుంటూ వెళ్ళిపోదాం. ఒకసారి మీకు స్టాచ్యూ చూపిస్తా చూడండి అటు సైడ్ వెళ్ళినప్పుడు. ఇప్పుడు చూడండి స్టాచ్యూ. ఓకే, సో లోపల వరండా చాలా పెద్దది, అంటే లోపల ఓపెన్ ప్లేస్ చాలా పెద్దది ఉంది. అంటే మొత్తం పార్క్ టైప్ ఉందన్నమాట. మధ్యలో స్టాచ్యూ ఉంది, కనిపిస్తుంది కదా ఫ్రెండ్స్ మీకు. మనం ఇప్పుడు ఇట్లా రౌండ్ వేసుకుంటూ వెళ్ళిపోదాం అటు చివరికి వెళ్తే కానీ మనకు ఒక క్లారిటీ రాదు. సో ఓకే, అలా నడుచుకుంటూ వెళ్ళిపోదాం మనం. అలా నడుచుకుంటూ వెళ్ళిపోతే క్లారిటీ వస్తుంది అనమాట. అటు చివరి దాకా వెళ్ళిపోదాం. చూడండి దీనికి అదే నైట్ పూట వ్యూ ఎలా ఉంటుందో తెలియదు కానీ నైట్ పూట లైటింగ్లు అవి మెయింటైన్ చేస్తే హైలైట్ ఉంటుంది, అసలు మామూలుగా ఉండదు. డిఫరెంట్ కలర్స్ లైట్లు మెయింటైన్ చేస్తే మంచి టూరిస్ట్ ప్లేస్ అమరావతి.
మరి ఇప్పుడు జనాలు రావట్లేదు ఎందుకో తెలియదు, కానీ నిన్న సండే అందులో సరే నిన్న అంటున్నా, ఈరోజు సండే అయినా కూడా జనాలు రాలేదు. నేను చాలా ఎక్స్పెక్ట్ చేసి వచ్చా భారీ ఎత్తున ఉంటారేమో, టూరిస్ట్ ప్లేస్ కదా అని, బట్ జనాలే లేరు. ఓకే, ఇట్లా వెళ్ళిపోదాం మనం. ఇలా నడుచుకుంటూ వెళ్ళిపోయి అక్కడికి వెళ్ళిపోయి ఎక్స్ప్లోర్ చేద్దాం. అలా ఆ క్రాస్కి వెళ్ళిపోవాలి, అంతా ఈ లైన్ అంతా తిరగాలి మనం, అప్పుడే మనకు ఒక ఐడెంటిఫై వస్తుంది అనమాట. ఇవంతా ఎందుకు తిరుగుతున్నానంటే మొత్తం చూడాలి కదా, ఎంత దూరం వచ్చామంటే మొత్తం పిన్ను అబ్జర్వ్ చేసి వెళ్ళాలి మనం, లేకపోతే ఇంత దూరం వచ్చేందుకు వేస్ట్ కదా. చివరి దాకా అలా నడుచుకుంటూ వెళ్ళిపోదాం. ఇక ఈ బ్యాక్ సైడ్ నుంచి ఒకసారి సైడ్ నుంచి చూడండి స్టాచ్యూ. ఓకే, సైడ్ నుంచి స్టాచ్యూ అనమాట. ఇక్కడ ఏదో షాప్ ఉండేది, కిరాణా షాప్, అదే మామూలుగా స్నాక్స్ అవి, బట్ అది క్లోజ్లో ఉంది ప్రస్తుతానికి. ఈ బ్యాక్ సైడ్ నుంచి చూడండి స్టాచ్యూ. ఇలా నడుచుకుంటూ వెళ్ళిపోదాం అటు సైడు. ఓకే, సో ఇలా నడుచుకుంటూ వెళ్ళిపోదాం, చివరి దాకా వెళ్ళిపోదాం. అలా నడుచుకుంటూ వెళ్ళిపోదాం. మంచి లోపల బాగుంటుందని చాలామంది చెప్పారు, బట్ నాకు వెళ్ళాలని ఉంది, కానీ ముందు బయట చూసుకుని లోపల వెళ్దాం. ఇక్కడ ఏంటంటే ఫ్రెండ్స్, ఈ స్టాచ్యూ మొత్తం వెనకనే మొత్తం ఇల్లులు అనమాట. మొత్తం మామూలుగా ఊర్లో ఉంది, ఇది ఊరి మధ్యలో ఉంది. ఈ చుట్టుపక్కల మొత్తం ఇల్లులే ఉన్నాయి. ఇట్లా నుంచి మీరు బయట చూపిస్తా చూడండి. బయట చూస్తే మొత్తం షాపు, ఇల్లులు అన్నీ ఉన్నాయి చూడండి. బయట షాప్ ఉంది, కనిపిస్తుందా? షాప్, ఇల్లులు అన్నీ ఉన్నాయి. పెద్ద సెక్యూరిటీ కూడా ఏం లేదు, సెక్యూరిటీ గార్డులు కానీ అలాంటి వాళ్ళు కూడా ఎవరు లేరు. స్టాచ్యూ అయితే ఉంది. సో ఇప్పుడు మనం ఆ మెట్లకి లోపలికి వెళ్దాం. ఓకేనా ఫ్రెండ్స్? అలా వెళ్ళాలనుకుంటే దీనికి చాలా వేవ్స్ ఉన్నాయి అనమాట, చాలా దారులు ఉన్నాయి. కింద కూడా ఉంది, మన కింద నుంచి వెళ్దాం మరి చూద్దాం. కింద నుంచి వెళ్దాం ఎలా ఉంటుందో లోపలికి. సో మనం బ్యాక్ సైడ్ నుంచి వెళ్తున్నాం, ఫ్రంట్ సైడ్ నుంచి వెళ్ళట్లేదు. ఓకే, లోపలికి ఇంకో మెట్లు ఉన్నాయి మొత్తం. ఓకే, మొత్తం సొరంగాలు ఉన్నట్టు ఉన్నాయి ఫ్రెండ్స్ ఇవి. ఓకే, ఇటు సైడ్ కూడా పెద్దగా ఏం లేదు, జస్ట్ సొరంగా ఉన్నట్టు ఉంది అంతే. ఇటు సైడ్ ఏం లేదు. ఇక్కడ కొన్ని ఫొటోస్ ఉన్నాయి, అప్పట్లో ఫొటోసు. ఇలా లోపలికి వెళ్ళిపోతే ఇక్కడ కూడా ఏం లేదు, జస్ట్ మొత్తం అంటే సొరంగం, అదే కోట టైప్ ఉంది అనమాట. కోట టైప్ ఉంది. కొంచెం ముందుకు వెళ్దాం. ఇక్కడ మళ్ళీ ఎగ్జిట్ ఉంది, మళ్ళీ అంటే అటు నుంచి బయటికి నుంచి లోపల రానికి ఇదొక డోరు. ఇటు సైడ్ మెట్లు ఉన్నాయి, మళ్ళీ లెఫ్ట్ సైడ్ చూడండి. ఇటు సైడ్ మెట్లు ఉన్నాయి, మళ్ళీ సెకండ్ ఫ్లోర్. మనం ముందు ఇలా వెళ్ళిపోదాం, ఇలా వెళ్ళిపోయి అలా తిరిగి వద్దాం, చూద్దాం. ముందు ఇది మనం గ్రౌండ్ ఫ్లోర్లో ఉన్నాం కదా, గ్రౌండ్ ఫ్లోర్ ఎక్స్ప్లోర్ చేసిన తర్వాత పైకి వెళ్దాం. సో ఇక్కడ వస్తే ఇక్కడ గోడకి ఏదో వాల్ పెయింట్ ఉంది. సో ఇక్కడ ఏమి ఉండేవి మొత్తం పీకేసారు, మరి పెడుతున్నారో పీకేసారో తెలీదు. ఇక్కడైతే ఏం లేవు. సో మనం ఇలా వెళ్ళిపోదాం. ఇలా వెళ్ళిపోతే మళ్ళీ ఇక్కడ కూడా సేమ్ ఏదో కోట టైపు ఉంది. ఇక్కడ ఇంకొక డోర్ ఉంది, మళ్ళీ ఇక్కడ ఎగ్జిట్. ఇది ఎగ్జిట్, ఇది మెయిన్ ఎంట్రన్స్ ఫ్రెండ్స్. యాక్చువల్లీ అది మెయిన్ ఎంట్రన్స్, మనం అటు నుంచి రావాలి, బట్ మనం బ్యాక్ సైడ్ నుంచి వచ్చాము. ఎందుకంటే అటు సైడ్ నుంచి అంటే మనం బ్యాక్ సైడ్ మొత్తం తిరిగి వచ్చాం కాబట్టి మనం అటు నుంచి వచ్చాము. సో ఇది మెయిన్ ఎంట్రన్స్ అనమాట. ఇటు వెళ్దాం. ఇప్పుడు ఇటు వెళ్తే ఏముంటుందో చూద్దాం. ఇక్కడ కొన్ని ఫొటోస్ ఉన్నాయి వాల్స్ మీద. ఓకే, స్ట్రైట్గా వెళ్ళిపోతే కానీ మనకు క్లారిటీ రాదు అసలు ఏముంది ఏంటి కథ అనేది. ఇక్కడ కూడా స్టెప్స్ ఉన్నాయి. ఇది ఇంకో డోరు, ఇది మనం ఇందాక అటు తిరిగాం కదా, అటు సైడ్ వెళ్ళాం కదా ఫ్రెండ్స్, ఆ డోర్ అనమాట ఇది. సో ఇటు సైడ్ ఏం లేదు, మనం ఒకసారి ఇటు పైకి వెళ్ళిపోదాం. ఇటు సైడ్ నుంచి పైకి వెళ్దాం. ఇది సెకండ్ ఫ్లోర్కి వెళ్తున్నాం మనం ఇప్పుడు. సెకండ్ ఫ్లోర్కి వెళ్ళి చూద్దాం పైన ఏముందో. ఓకే, పైకి అయితే వచ్చేసాం. లెఫ్ట్ సైడ్ మొత్తం వాల్స్ మీద మొత్తం ఉన్నాయి, వాల్ ఫొటోస్ ఉన్నాయి అన్నమాట. మొత్తం గోడల నిండా అవి ఉన్నాయి. ఇది మనం కింద నుంచి పైకి వచ్చాం, అక్కడ నుంచి పైకి వచ్చాం. ఇది కింద గ్రౌండ్ ఫ్లోర్ ఎక్స్ప్లోర్ చేసాం కదా, పైకి వచ్చేసాం. పైన వస్తే ఇది. ఒకసారి ఇటు సైడ్ వెళ్ళిపోదాం. ఇటు సైడ్ వెళ్ళి చూపిస్తాం మీకు ఇటు సైడ్ ఏముంటుందని.
ఇది థర్డ్ ఫ్లోర్కి వెళ్ళాలనుకుంటే, బట్ అది క్లోజ్లో ఉంది, డోర్ క్లోజ్ ఉంది. ఇటు సైడ్ వెళ్దాం. ఇటు సైడ్ వెళ్తే చూద్దాం ఇటు సైడ్ ఏముంటుందా అని. ఓకే, ఇది కిందకి దారి ఫ్రెండ్స్, ఇది కిందకి దారి. ఇవన్నీ వాల్స్ మీద ఫొటోస్, ఇది కింద దారి. ఒకసారి బయటకు వెళ్దాం. ఇటు సైడ్ నుంచి బయటకు వెళ్తే మనకి బయట వ్యూ ఎలా ఉందో చూద్దాం ఒకసారి. ఓకే, అదే మనం ఇందాకలా అటు నుంచి నడుచుకుంటూ వచ్చాను చూసారా ఫ్రెండ్స్, మనం చూపించాను మీకు. సో ఇది సెకండ్ ఫ్లోర్ నుంచి వ్యూ ఇది. ఇక్కడ చాలా పీస్ఫుల్గా ఉంది, ప్రశాంతంగా ఉంది, చల్లగా ఉంది. ఇక్కడ కూర్చోవచ్చు ప్రశాంతంగా, ఒక గంట ప్రశాంతంగా కూర్చోవచ్చు. బాగానే ఉంది మొత్తం. ఇది మొత్తం వ్యూ అనమాట. మనం అటు సైడ్ నుంచి నడుచుకుంటూ వచ్చాం లోపలికి. కనపడేది మొత్తం ఇది. ఇక్కడ ఏదో మీటింగ్ జరిగే గోపురం టైప్ అనమాట ఇది. మొత్తానికి అయితే వ్యూ అది. అటు సైడ్ కనిపించేది నది. ఇందా మనం అక్కడ చూసాం కదా ఫ్రెండ్స్, అది. సో మనం ఇప్పుడు లోపలికి వెళ్ళిపోదాం. లోపలికి వెళ్ళిపోయి ఇక్కడ వాల్ ఫోటో ఉంది, మనం లోపలికి వెళ్ళిపోదాం. లోపలికి వెళ్ళి అటు సైడ్ వెళ్దాం. అటు సైడ్ వెళ్తే చూద్దాం అసలు ఏముంది ఏంటనేది. జనాలు అయితే పెద్దగా లేరు ఫ్రెండ్స్, చాలా తక్కువ మంది ఉన్నారు. నాకు కనిపించింది మొత్తం మీద నాకు కనిపించింది కూడా 2-3. పైకి వెళ్దాం ఇప్పుడు. పైకి వెళ్తే కానీ ఇది ఫైనల్ స్టేజ్ ఫ్రెండ్స్. మొత్తం లోపలంతా లైట్లు మొత్తం బిలుకు ఉంది, కానీ డోంట్ టచ్ అని రాశారు. సో ఓకే, మనం టచ్ ఏంలే, కానీ అసలు ఏంటి లోపల ఇదే ఫైనల్ స్టేజ్. లోపల ఏముందని చూస్తే లోపల ఏం లేదు, డోంట్ టచ్ అని మాత్రమే రాశారు. కొన్ని డోర్లు క్లోజ్లో ఉన్నాయి, సీసీటీవీ ఫుటేజ్లు కూడా ఉన్నాయి లోపలే. బాగానే ఉంది, బట్ లైట్లు మాత్రమే బ్లింక్ అవుతున్నాయి. అక్కడేం లేదు, నాకు అదే అర్థం కాలేదు. లోపలికి వచ్చాను, ఓన్లీ కలర్స్ లైట్లు మాత్రమే బ్లింక్ అవుతున్నాయి, గ్రీన్, రెడ్, బ్లూ అలా. ఇప్పుడు బ్లూ లైట్ వెళ్తుంది చూడు ఫ్రెండ్స్. బట్ ఏంటంటే లోపల ఓన్లీ లైట్సే ఉన్నాయి, ఏం లేవు. ఒక ఫోటో కానీ ఏం లేవు. ఒక చిన్న డబ్బా టైప్ ఒకటి ఉంది, దాన్ని ఎక్స్ప్లోర్ చేద్దాం అనుకుంటే ముట్టుకోవద్దని రాశారు, డోంట్ టచ్ అని రాశారు. ఇక్కడ ఒక బాల్ టైప్ ఒకటి ఉంది. సో ఇంకా అదే మీరు చూస్తున్నదే అదే ఫ్రెండ్స్, ఇంకా అదే ఫైనల్, ఇంకేం లేదు లోపల. దాని మీద డో నాట్ టచ్ అని రాశారు. మొత్తం ఇటు నుంచి బయటకు వచ్చేస్తే కిందకి వెళ్ళిపోతే మళ్ళీ ఇది థర్డ్ ఫ్లోర్ నుంచి మనం కింద దిగుతున్నాం ఇప్పుడు. సో లెఫ్ట్ సైడ్ చూసుకుంటే కొన్ని ఫొటోస్ ఉన్నాయి వాల్స్ మీద. పెయింట్ అయితే పెయింట్లు వేస్తున్నట్టున్నారు ఇప్పుడిప్పుడే. ఇది క్లోజ్, ఈ డోర్ క్లోజు. అటు సైడ్ వెళ్దాం. ఓకే, ఇటు సైడ్. సో ఇందాక చెప్పాను కదా మన థర్డ్ ఫ్లోర్లో ఉన్నామని. ఇప్పుడు కింద కనిపిస్తుంది చూడండి, ఫస్ట్ ఫ్లోర్, సెకండ్ ఫ్లోర్, థర్డ్ ఫ్లోర్ ఇది. సో ఇటు సైడ్ వెళ్దాం ఒకసారి. ఇటు సైడ్ వెళ్తే ఏముందో చూద్దాం. ఈ డోర్ కూడా క్లోజ్, అంటే థర్డ్ ఫ్లోర్లో ఉన్న డోర్లన్నీ క్లోజ్ ఫ్రెండ్స్. సో కిందకి వెళ్ళిపోదాం. కిందకి వచ్చాను. కిందకి వచ్చిన తర్వాత లెఫ్ట్ సైడ్ వెళ్తే మొత్తం వాల్స్ మీద ఫొటోస్ మాత్రమే ఉన్నాయి. ఎక్కడ కూడా ఏ డేటా రాయలేదు, దీనికి సంబంధించిన హిస్టారికల్ సబ్జెక్ట్ అయితే ఎక్కడ ఏం రాయలేదు. పెద్దగా ఎక్స్ప్లెయిన్ చేసేది కూడా ఏం లేదు. జస్ట్ వాల్స్ ఫొటోస్ అన్ని చోట్ల ఉన్నట్టే ఉన్నాయి. లోపలైతే మరి నేను అనుకున్నది మరి రాంగో తప్ప తెలియదు, కానీ లోపలైతే ఏం లేదు, జస్ట్ కలర్స్ లైట్ మాత్రం వెలుగుతున్నాయి. సో మనం ఇటు నుంచి కిందకి వెళ్ళిపోదాం ఫ్రెండ్స్. కిందకి వెళ్ళిపోతే చూద్దాం. ప్రస్తుతానికైతే కిందకి వెళ్దాం. ఓకే, కిందకు వచ్చేసాం. మొత్తం మళ్ళీ ఫస్ట్ నుంచి చూపించారు కదా గుహల టైప్ ఉందని. సో ఇవన్నీ గుహల టైప్ అనమాట. సో బయటకు వచ్చేసాం. బయటకు వస్తే వ్యూ ఇది, బయట ఇలా ఉంటుంది. సో అమరావతి సంబంధించిన డేటా నేను ఇంకొకసారి గూగుల్ చేస్తాను, మీకు స్టాచ్యూ కనిపిస్తుంది చూడండి ఇప్పుడు. ఓకే, ఇప్పుడు బయటకు వచ్చాం కదా, అది స్టాచ్యూ. సో మనం లోపలికి వెళ్ళాము. ఇప్పుడు స్టాచ్యూ లోపలికి వెళ్ళి చూపించాను మీకు. మొత్తం బయట కనిపించేది మొత్తం స్టాచ్యూ. మనం లోపల నుంచి బయటకు వచ్చేసాం. బయట నుంచి వ్యూ అదిరిపోయింది, మొత్తం స్టీల్ రాడ్లతో సెట్టింగ్ అంతా మంచి ఇది, చూడడానికి చాలా బాగుంది. మనం ఒకసారి అటు వెళ్ళిపోదాం. అటు వెళ్ళిపోతే చూద్దాం. సో ఇది ఎంట్రన్స్ అనమాట, ఇది మెయిన్ ఎంట్రన్స్. అది ఇప్పుడు స్టాచ్యూ చూడండి ఫ్రెండ్స్,
ఇది ఇప్పుడు స్టాచ్యూ, ఇది మెయిన్ ఎంట్రన్స్ అనమాట. మనం అటు వెళ్ళిపోదాం. సో రావచ్చు 1 టైం 2 టైమ్స్ కూడా రావచ్చు అమరావతి, పర్లేదు, బాగానే ఉంటుంది చూడడానికి. మీరు ఎవరైనా రావాలనుకుంటే వీకెండ్ ట్రిప్ ప్లాన్ చేయండి. జస్ట్ 100 రూపీస్ పెట్రోల్ అంతే, సరదాగా వెళ్ళి సరదాగా రావచ్చు. అది మెయిన్ ఎంట్రన్స్, మనం ఇందాక వచ్చాను చూసారా, అది మెయిన్ ఎంట్రన్స్. ఓకే, ఇక్కడ ఏంటంటే ఫోటోలు తీసుకొని ఫోటోలు ఎమ్మటే ఇచ్చేస్తారంటే మన బీచ్లలో అలా ఇలా ఇస్తారు చూసారు వైజాగ్లలో. సో ఆ టైప్ ఫెసిలిటీ కూడా ఉంది, బట్ ఎవరు లేరు. ఇది ఎంట్రన్స్, ఎంట్రన్స్ ఇటు నుంచి వెళ్ళాలి మనం. యాక్చువల్లీ మనం అటు నుంచి వెళ్ళాము. సో జనాలు పెద్దగా ఎవరు లేరు, ఉన్న 3 జనాలే. ఇప్పుడు మీకు స్టాచ్యూ చూపిస్తా చూడండి ఫ్రెండ్స్. ఓకే, ఇది స్టాచ్యూ, మెయిన్ ఎంట్రన్స్ స్టాచ్యూ. ఇది కనిపిస్తుంది కదా మొత్తం సైడ్కి ఇది. సో మనం ఇటు సైడ్ వెళ్ళిపోదాం. ఇలా సైడ్కి వెళ్ళిపోతే ఇంకోసారి మీకు అలా తిరిగి వద్దాం. ఇప్పుడు మనం అటు సైడ్ అంతా చూసాం కదా, ఇప్పుడు ఇటు సైడ్ చూద్దాం. స్టాచ్యూకి లెఫ్ట్ సైడ్ మనం వెళ్ళేది ఇప్పుడు. సో ఇక్కడ ఎవరో ఒక అతను వాటర్ పడుతున్నాడు. సో ఇప్పుడు చూడండి స్టాచ్యూ చూడండి ఫ్రెండ్స్ ఇప్పుడు మొత్తం. సో నేను ఏదో మాట్లాడదామా వద్దా అని ఆలోచిస్తున్నా, అయినా పర్లేదు మాట్లాడదాం. కొన్ని డౌట్స్ ఉన్నాయి, అడుగుదాం. ఏమంటాడో మరి, రెస్పాండ్ అవుతాడో లేదా తెలియదు, అడుగుతా. మనోడేం సమాధానం చెప్తాలే ఫ్రెండ్స్. నేనేం అడిగానంటే ఇక్కడ ఇంకా చూడాల్సినవి ఏమైనా ఉన్నాయన్నా అన్నాను. ఇక్కడ మ్యూజియం ఉంది అన్నాడు. అది ఎక్కడ అన్నాను, సెంటర్లో ఉంది అన్నాడు. టికెట్ ఎంత అంటే 5 రూపీస్ అన్నాడు. సరే వెళ్తానని చెప్పాను. సరే వెళ్దాం. ఇప్పుడు ఇంకోసారి మీకు స్టాచ్యూ కనిపిస్తుంది చూడండి. సో అది స్టాచ్యూ. సో ఇలా బయటికి వెళ్ళిపోదాం మనం. సో ఫైనల్గా అయిపోయింది ఫ్రెండ్స్, ఇది స్టాచ్యూ ఎక్స్ప్లోరు. ఓకే, హాయ్ ఫ్రెండ్స్. సో నేను మళ్ళీ ఇప్పుడు మ్యూజియంలోకి వచ్చాను. యాక్చువల్లీ మ్యూజియంలో ఫోన్ ఎలవ్ లేదు. సో మీరు ఫాస్ట్ చూసేసేయండి ఫొటోస్. ఆడ నా ఎమ్మడ పడుతున్నాడు, ఫోన్ ఇవ్వు అని. ఆధార్ నెంబర్ తీసుకున్నాడు, మొబైల్ నెంబర్ తీసుకున్నాడు, 5 రూపీస్ డబ్బులు తీసుకున్నాడు. 5 రూపీస్ చేంజ్ లేదు అన్నాడు. మళ్ళీ పోయేటప్పుడు తీసుకుంటా అన్నా నేను. మళ్ళీ నాకు ఇవ్వలేదులే కానీ వాడు టైం లేదు, ఫాస్ట్గా కెమెరా కోసం నా ఎమ్మటే వస్తున్నాడు వాడు. కెమెరాలు చూస్తే నా ఉద్యోగం పోతుంది అంటాడు. ఇక్కడ నంది చూడండి ఫ్రెండ్స్, భలే ఉంది. మొత్తం రాయితో చేశారు దాన్ని. అదే ఆ శిల్పాన్ని అద్దంలో పెట్టారు, మిర్రర్లో. చూడండి ఫాస్ట్ చూసేసేయండి, ఎందుకంటే నేను దీని గురించి ఎక్స్ప్లోర్ చేసేంత టైం కూడా లేదు. అతను ఒప్పుకోవట్లేదు. అతను వచ్చేసి సార్ అవి తీయద్దు ఇవి తీయద్దు అంటున్నాడు. నేను ఎలాగోలాగా ఫోన్ ఆన్ చేశాను, మరి ఎందుకు తీయద్దు అంటున్నాడో నాకేం అర్థం కాదు. ఇక్కడ కొన్ని ఫొటోస్ అయితే ఆఫ్ ఫొటోసే ఉన్నాయి ఫ్రెండ్స్. నేను కింద డేటా కూడా ఏం లేదు, పెద్ద క్లియర్ చెప్దామన్నా కానీ అతనేం ఊరుకోవట్లేదు. గట్టిగా వచ్చి మీరు తీయద్దు, తీస్తే ఒప్పుకోము, అలా కుదరదు ఇలా కుదరదు అని ఏదేదో చెప్తున్నాడు అతను. సో ఇలా వెళ్తే బయటికి వెళ్ళిపోతే ఇటు సైడ్ కొన్ని ఫొటోస్ ఉన్నాయి చూడండి. సో ఇలా బయటికి వెళ్ళిపోతే ఓకే, ఇప్పుడు ఇక్కడికి వచ్చేసాం. ఓకే, బయట ఎక్స్ప్లోర్ అయ్యి బయట ఇట్లా ఉంటుంది ఫ్రెండ్స్. బయట ఇలా ఉంటుంది, మొక్కలు గిక్కలు అన్నీ ఉన్నాయి బయట కూడా బాగుంది ఇక్కడ. బట్ ఏంటంటే మనకి ఎంత నిదానంగా షూట్ చేసుకున్నంత టైం లేదు. ఆడొచ్చి గద్దరు అవుతాడు మళ్ళీ. థ్యాంక్ యూ.